세 번째, 입사자 취득신고에 대해서 살펴보도록 하겠습니다. 일단은 취득신고서를 접수하기 앞서서 신규 직원을 등록하는 절차가 필요해요. 왜냐하면은 취득신고서라고 하는 거 요즘 서식 다운받아서 수기로 기입을 한 다음에 팩스로 넣는 그런 방식 안 합니다. 그 대신 프로그램 상으로 전산으로 입력을 한 후에 전산으로 바로 접수를 해요. 그렇기 때문에 프로그램상 직원이 등록되어 있어야지만 그 코드를 불러와서 기입이 가능하겠죠. 그렇다고 하면은 일단 그 첫 번째 신규 직원 등록에 대해서 살펴보도록 하겠습니다. 일단은 여러분들이 거래처 상대방으로부터, 거래처 사장님으로부터 자료를 받아요. 근데 어떤 자료를 받아야 하는가? 근로계약서, 신분증 사본, 가족관계 증명서 이 세 가지를 반드시 받으셔야 합니다. 일단 그 첫 번째 근로계약서가 왜 필요하냐? 여러분들 근로계약서에는 그 근로자의 각종 조건뿐만 아니라 이분이 정규직인지 계약직인지에 대한 여부도 나와 있고, 그 다음에 이분에 대한 급여 자료를 입력을 해야 되는 건데 구체적으로 기본급, 상여, 그 다음에 자가운전 보조금, 식대 등 어떻게 급여가 구성이 되었는지도 근로계약서에 반드시 명시가 되어 있어야 한다라는 거죠. 그래서 저희가 이 계약서를 받는 거예요. 그 다음 더 추가적으로 말씀을 드리자면은 근로계약서를 작성하지 않으면은 이는 과태료 대상이기 때문에 혹시라도 그 대표님이 찾지 못했다 할지라도 챙기지 못했다 할지라도 여러분들이 미리 말씀을 드려야 돼요. 근로자를 고용할 때에는 반드시 계약서를 작성하라고. 이와 같이 근로계약서가 필요한 거고, 그리고 두 번째 신분증 사본. 저 같은 경우에는 굳이 근로계약서뿐만 아니라 물론 기재가 되어 있어요. 근로자의 그 성명이라든지 주민등록 13자리에 있기는 하는데 간혹가다 없을 때가 있어요. 그래가지고 신분증 사본으로 깔끔하게 다시 받습니다. 그다음 마지막으로는 가족관계 증명서. 우리가 어떠한 근로자이고 내가 부양하고 있는 배우자라든지 혹은 직계비속 나의 자녀가 소득이 없다고 하면은 이와 같이 나의 피부양자로 넣어서 보험 공제를 같이 혜택을 받을 수 있거든요. 이게 취득신고서에 반드시 들어가야 하기 때문에 가족관계 증명서도 반드시 요청을 해 주셔야 합니다. 그렇다고 하면은 이와 같이 자료 받은 거 가지고 사원등록상에 어떻게 기입을 하느냐. 일단 김미래 씨라는 신규 입사자가 있습니다. 근데 지금 김미래 씨 이와 같이 3월 1일자에 입사해서 이와 같이 입사 연월일에 3월 1일로 넣을 수도 있는 거고, 아니면은 20일자에 입사했다고 하면은 이와 같이 2023년도 3월 20일에 기입을 해 주시면 되는 거겠죠. 근데 저희가 취득신고와 관련된 내용만 적다 보니까 지금 많고 많은 내용 중에서도 입사 연월임에 대해서만 말씀을 드리는 거예요. 취득신고서 이와 같이 하단에 내용 쭉 있고 기초사항 탭뿐만 아니라 그 두 번째 관리사항 탭에서도 여러분들이 추가적으로 입력할 사항들이 있습니다. 하지만 우선적으로 여러분들이 챙기셔야 할 거 입사 연월일에 대해서 말씀을 드리는 거고, 그렇다고 하면은 이와 같이 1일 취득자, 20일 취득자가 취득신고서를 접수를 할 때 어떻게 반영이 되는지 한번 차례대로 살펴보도록 하겠습니다.